హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మల్లు టెల్లు యూట్యూబ్ ఛానల్. ఈరోజు డ్రై కఫ్కున్న మెడిసిన్ చూద్దాం. పొడి దగ్గుకున్న మెడిసిన్ అన్నమాట. దీనికి కావాల్సింది బ్లాక్ జీరా మాత్రమే. ఈ బ్లాక్ జీరా సూపర్ మార్కెట్లోనూ లేకపోతే ఆయుర్వేద షాప్స్లోనూ దొరుకుతుంది. ఈ నల్ల జీలకర్ర ఒక 2-3 టీ స్పూన్ సరిపోతాయి. ఇంకేమీ ఇంగ్రీడియంట్స్ అవసరం లేదు. ఈ జీలకర్రని ఒక చిన్న జార్లోకి తీసుకొని బాగా పౌడర్లా గ్రైండ్ చేయండి. ఇది పౌడర్లాగా అవుతుంది కదా, అది ఒక చిటికెడు రోజు పొద్దున్న లేవగానే నోట్లో వేసుకొని తినండి. అలాగే నిద్రపోయే ముందు కూడా ఒక చిటికెడు తీసుకొని నోట్లో వేసి తింటే దగ్గు తగ్గుతుంది. ఫ్రెండ్స్, ఈ దగ్గు అలర్జీ వల్ల వచ్చే దగ్గు అనమాట. పొడి వల్ల అలర్జీ వల్ల వచ్చే దగ్గుకి ఈ మెడిసిన్ వాడండి. మామూలు దగ్గుకి ఉన్న మెడిసిన్ మా పాత వీడియోలో ఉందన్నమాట, అది కూడా మీరు చూడండి. ఈ ఛానల్ సబ్స్క్రైబ్ చేయండి. ఈ వీడియో ఇష్టమైతే లైక్ చేయండి. మీ అభిప్రాయాలు కమెంట్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.